আইয়ার বেটি, আইয়ার, আইয়ার। হ্যালো, হ্যালো, হ্যাঁ। আনিয়ার তোর লিপস্টিক তোর কিতা আনমু নানি, আমি বাজারো যাইয়ার কইয়ার নান তোরে, হ্যাঁ। আনিয়ার তো, আনিয়ার, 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 হ্যাঁ। আনিয়ার, হ্যাঁ। আচ্ছা রে বা, তুই ইতা করস কেনে? কাইলকু রাস্তা রাইত তুইলে বান্ধিয়া সকির ভাইয়ার লগে। আমার তাকতে যতখান কুলায়, আমি অতখান দৌড় দৌড়ে। এ বা, মারি দে কেনে? যা, আমি রইতাম না, আমি যাইয়ার গিয়া, আমি যাইয়ার গিয়া, আমি যাইয়ার গিয়া। ও মা। শেষ, ইয়াল্লা, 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 শেষ। হায় রে, হায়। দুনিয়ার মানষে বিয়া করতরা আর বউয়াইন লইয়া আরামে ঘুরিতরা, খাইতরা, যাইতরা। কি বউ পাইলাম। কাইল রাইত পিটিয়া বার করলো লউ। আর অউ তাই বিলে আমার বউ, অখনো মারলো। অখনো মারলো, যাইতাম কানো আমি কই। হায় রে হায়, কেউরর আগন মাস আর কেউরর সর্বনাশ। আমার ইখান তো রই গেছে 12 মাস। দেখি কাপড় কিতা কিতা লইলাম। লাফটর ছুটো। গামছা এখানে শেষ না, অই গেছে। অই গেছে, আবার দিলে করা লাগবে। কাম অই গেছে, এখন না, এখন তো আর এখন লাগাইতাম না। দেখি, একটু ধুইতাম না, বিয়ার এখন করি লিতাম। বিয়ার এখন করি লিতাম, অইছে না। থাক, তাই তাইর খাবা তাই খাইবো, আর আমি আমার খাবা খাইবো। না, দিতাম গিয়া। না। বুঝবায়? চুল মুড়ি ধরিয়া দুজনে কিলাকিলি করবায়, আমি উবাইয়া দেখমু, বুঝছো নি? আমি উবাইয়া দেখমু। যাও। যাও, সব আইছে, যাও। চিনবায় এখন। ওরে বেটা, আসাউদ্দিন। ও, কিতা তো? আছেন রে বাবা। আইয়ার, আইয়ার। ও, আছেন। কিতা অইছে তো? এখন ও এখন আমি কইয়ার, এখন তোর হুরু ভাই ঘুরে দেখাশুনা রাখিস রে বা। আচ্ছা। বুঝছত নি? আমি আর কদিন দেখ যাইমু গিয়া। আচ্ছা। আর অউ দেখ, ঘর এখানো বালা করি ঘুরাইতাম পারছি না। অখান তো তুমার আমলে অখান তো ফুরাইও। আমার আমলে তো আর আমার বা ঘর না, আমারও নিজরও তো নাই ধরিলিছে। আর বাঁচিমু আর কদিন, আর কদিন ও কিতা করমু। আচ্ছা, তুমি ইতা চিন্তা করিও না, করমু আমি। আর বাবা নু অগুতারে, অত হুরু ভাই মন করে অগুতারে চাওয়াচিতি রাখিস। আচ্ছা, তোর গেছে সমঝাই। আর কিতা করমু এখন? এখন আমার যতদিন আছলো আমি তো দেখলাম। এখন তো আর দেখবার অনগুলো বিয়া শাদি দিস। আর কিতা করমু এখন আর? আচ্ছা, ঠিক আছে, দেখমু আমি। তুমি ইতা চিন্তা করিও না। আমার যে ওই টেনশনে আমার রাইতে ইসা ঘুম লাগে না। আলো ওই হুরু ফুয়াগুর গতি কিতা অইতো? বুঝলেন, তোরা চাইছ রে বাবা, এখন তোর গেছে সমঝাই সারাতাও। আচ্ছা, অইবো, অইবো। আর ঘরখান ফুরাইও। আমি আর পারতাম না ফুরাইতাম। দুদিন আনলাম তো ফুরাইলাম। আচ্ছা, তে ঠিক আছে, তুমি চিন্তা করিও না, আমি করমু এবার, হ্যাঁ? আমি যাই গিয়া এখন, হ্যাঁ? হ্যাঁ। আমি তোরা কামে যাইতাম ভাই। ওই বেটা, না, ওই তোর শাড়ি খান লইমু না, আমি বাজারো গেলে লইমু তো তোর শাড়ি খান, তোর না করছি নি? এখান শাড়ির দাম 1200, আমি খানো খুঁজে না লইমু না বেটি, মরি যার এখানে পাগল অই গেল বেটি। তোর লইমু না কইছি তোর শাড়ি খান, তোর মাথা দুধ ধরছে নি? আমি যাই আর তো বাজারো দুই যাইমু না, গেলে লইমু না শাড়ি খান, তোর শাড়ি লাগে, লিপস্টিক লাগে, সোনো পাউডার কিতা কিতা প্লাস্টিক আছে, আমি খানো পাইতাম ইতা? লইমু তো বেটিগু, হ্যাঁ। লইয়ার তোর শাড়ি আমি। যাইমু আমি বাজারো গেলে লইমু তো। মাথা খারাপ করি আর আমি যাইতাম বারোছি আর ভাই। হ্যাঁ। লইয়ার, লইয়ার, হ্যাঁ। হিতুঙ্কু এখান শাড়ি লইয়া দিছি তুই, আমি এখান ওই নেন তোর শাড়ি কানে। হিতুঙ্কু লইয়া দিলাম। কত 1200 দি লইয়া দিছি না বিশাল মার্কেট থাকি। আবার লাগেনি শাড়ি আর এখান। খানো খালি বারবার আমি টেকা পাইতাম। রুজি রাজি নাই, এমনেও। হ্যাঁ? কিতা? ও বাবা, কিতা অইছে? হ্যালো? হ্যাঁ। হ্যালো? হ্যাঁ, রাখি বাবু, রাখি। তো, তো। আগে 1500 টেকা। বেটির হাড়ির গফ করতে করিয়া আমার সানগ্লাস ভাঙ্গিলিছে। আগে 1500। তুমার আরো মাথা খারাপ অইলিবা রে বা। আমি জ্বালা, জ্বালা মরি যাইয়ার আমি। তুমারে পাওয়া যায় না, মানে বেজান তুকাইয়ার আমি। ইতা তুমার, তুমি কার লগে গফ আছলা এখন? লাল জারুনর লগে। কেনে? আমার যেটা পার্সোনাল গফ, ইটা সমস্যা আছে। মানুষ মানুষ লাতে লুতে ফালাই মারিলে রায়। ও, টেনশন আছে, বেজান টেনশন অই গেছে। টেনশন খালি একলা তুমার টেনশন নি, বিয়া তুমি একলা করছো নি, না আর মানষে বিয়া করছইন না? তুমি 14 খান বিয়া করলে আমার কিতা অইলো? হ্যাঁ? আমি তো এখান করছিলাম। কিবান নানি, খাইছলো তোর খাইছলো দেখিলে তা। ওখান ঠিক অই যিত। কিতা ঠিক অই যিত? ঠিক অই, বেকা অই গেছি কান, ঠিক অই যিত। হ্যাঁ। না, তোমার সমস্যা কিতা অইছে? আমার সমস্যা? ইখান ঠিক, আমি এখন আরেকগু লইয়া আইতাম, ইনোর দুসরা কুনু মাত নাই। তুমি তুমার লাল জারুন আর 20,000 আর 25,000 আর 30,000 টেকা দি হাড়ি দিবো, ইটা কুনু অসুবিধা নাই। এখন আমি যাইতাম অনো গিয়া দেখা করতাম কি, আমার সানগ্লাস ভাঙ্গিছে, অখান তুমি দেও, নাইলে অসুবিধা অইযিবো। গর্দনা ফাটাইলে মনে কইছে। ও না। লাল জারুনর লগে মাতর, মাত মাতি। ও, বাদে ও বিষয় কিতা? ইতা মাথাত থুয়া হরাইয়া থইন। সব সময় খালি ইতা মাথাত লইয়া ঘুরইন না। কিতা মাথাত লইয়া ঘুরিতা? লাল জারুন আর দলা জারুন আর ফুন্না জারুন। আমি কিতা কইছি, আমার সানগ্লাস ঠিক অইতো না কিতা? আমি এখন যাইতাম, দেখা করা যাইতাম। কার লগে? আমি আমার ওয়াইফ আর দুসরা ওয়াইফ আমি জো করি আর। এ বুদ্ধি দেও বা, বুদ্ধি দেও, কিতা করতাম? শেষ, ইগু শেষ করিলিতাম, বুদ্ধি দেও। নাই, ও আমার না, বুদ্ধি দিলাম, আমার এক বুদ্ধি দেও, ইগুর লগে আর অইতো না। ও আমার চশমা গেল, দেই আমার কিলা দেখা যাইবো এখন, আমি অনেকে মিলতাম পারুনি। পারবা, পারবা। এক বুদ্ধি দেও, ইগুর লগে সম্পর্ক শেষ করিলিতাম। বুদ্ধি দেও। ও শরাফত ভাই, আমারে এখন গরুর দামার লাখান বেকা মুখরা দেখা যার। ইখানে চাল তার যেন লামি গেছে। লামক, লামক। এমনে দেখতে ভালা লাগে। ও শার্ট ফাড়িলিমু টান দিয়া, তো ওটা লামাই থই দিমু। এখন বুদ্ধি দেও, কিতা করি, জলদি কও। সময় কম। থাক, ইখান তোর খাইলিছো তুমি। বুঝছো? এখন বুদ্ধি কও, সময় কম, যাইতাম কি আমি বাজার যাইতাম। শাড়ি এখান আনতে তাড়াতাড়ি করুম। এখন অইছে কিতা তুমার এখন? কইলাম না নি, অসম্ভব, ইতা খরচ দিয়া যারা যার না। এখন হুনো, হুনো, আমি উচ্চা লেভেল দিয়া বিয়া করি ঠেকা দেখিস। আমি তুমারে কই হুনো, হ্যাঁ। ইতা অত মাতর কাম নাই। তাইন তাইন আছইন না নি, এখন উচ্চা লেভেল দিয়া বিয়া করে তুমি দিতে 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 সব শেষ। উচ্চ স্তর বিয়া করে। উচ্চ স্তর। হ্যাঁ। আমি আমার এনে তো আর কুনতা নাই দিতে। আমিও কুনু সড়কর ধারো জমিন এক কাটা। কত ফাটাইলিতাম নাকি তাই? সড়কর ধারো জমিন এক কাটা আছলো। হ্যাঁ। ও কাটা বেচিয়া তান গলাত সোনার হার দিছি বানাইয়া। কয়দিন খুব সুন্দরে আমার লগে I am fantastic, fantastic কইয়া চলছইন, বুঝছো না? আর এখন অইলো গিয়া কিতা জানো নি? ছড়া তো রইছে গলাত। লাগছে বাড়িত বিয়া দিলাইছইন বিয়াত, কইছইন ইতা বিলে কিতা দেইন না নি? দিয়া বাদে হিরা আনি দিতা। এখন ছড়া নাই, এখন হিরা আবার শুরু অইছে তুমার, ও তো আমারে বান্ধিয়া সান্ধিয়া থইন, নানান সমস্যা, নানান যন্ত্রণা করে। বুঝছি, হুনো, আমার লগে একটা ব্যবস্থা করো, আমি সেকেন্ড দিন দেখা করবো। হ্যাঁ? সেকেন্ড দিন দেখা করবো। আরে, আমার চশমা দিয়া দাও না। চশমা গলাত তো। চশমা গলাত বা, যাও, যাই আর কি, আমি যাই আর কি, বুঝলাম না। দিমাগ খারাপ করছো। তুমারে না নি আমি। দেখো, আমি এখন যাইতাম, এই বেটা তার লাল জারুন। যা। আল্লাহ, না বই কত সময়। আল্লাহ। ওই, তুই ইনো বইয়া কিতা কররে রে? না, অনো বইছি, ও ভাই, রোদি ভাই হেরান অই গেছি আর কি। আমি তুকাইতে তুকাইতে পাইয়ার না। খানে কিতা করতায়? না, এখন তো একটা মাত আছে না, আব্বা তো নাই। হ্যাঁ। তো এখন তো একটা ব্যবস্থা করে নিজে তো আর বাইরে থাকি। হয়। ওরে একটা ব্যবস্থা করে দিয়া যায়, নিজে তো আর তুই ছাড়াইমু। হ্যাঁ। টেকাও বাদে। অ্যাকাউন্ট কোন তোরে করিয়া দেই, ও দৌড়াই আর আমি, হ্যাঁ? Bank account? ও, ওগুন সাইন করি দে। আচ্ছা। কলম দেই। ভাই গেল কলম একটু। গাঁট ফুরাই গেছিল। হ্যাঁ। টেকা হামাইবো নি আইয়া বাদে? ওই, আমি মাসে মাসে দিমু, ওগুন দি তুই এক লাইনে চল। চলা তো লাগবো না। ও, অনো দিতাম না? হ্যাঁ। অনো একবার, অনো একবার। এখানো? অনো একবার। অনো? আচ্ছা, অইব। এটা নু ইংলিশ লেখা, আমি নু বাংলা দিছি, ইংলিশ নু পারি না। ও, অইব, আমি বাজু দেখমু। হ্যাঁ। না, না, মাতি থাক। আচ্ছা, অইব। আচ্ছা। তে আর তুমি থাক, তে বিয়ালে ঘরো আইলে মাতিম। হ্যাঁ, হ্যাঁ। ও, আমি বাড়ি যাই আর কি, কিতা করতাম ইনো? হয়, ঠিক আছে। হ্যাঁ। আই দে। হ্যাঁ, আও, আও। আমি আরো তোর তুকাই দিয়ে আইস না। আও। হোক, এক লাইনে যদি টেকা তুড়াতুড়ি হামাই, যদি 2,500-3 হাজার ওবালা। চল মনি, যেতে এখন কোনো ধান্দা তো নাই। যাই, বাড়ি যাই গিয়া, ইনো বইয়া অইতো না। কিতা বাবা, তুমি কিতা করতায়? ও, কিতা খবর? ভালা আছো? ও বাবা, ভালা, ভালা। কই গেছলে? ও তো গেছলাম ওবা তুরা, ও বাইরে। না, আর কিতা করতাম, ও তো করো। কিতা তোমার বুলে খবর, কিতা হুনিয়ার বুলে, কিতা বুলে তার দিদির লগে বুলে কিতা ও, তোমার দিদির যন্ত্রণায় তো আর ঠিকাও যার না ঘরে দুয়ারে, বুঝছো না? না, না, ও বাবা, তা বাদ দেও, বুঝছো না? তা কিতা করতায়, তা মিছিল করিয়া এটা। ইখান তো নেও, বুঝছো না? আর সিদ্ধান্ত নিতায় তো, সিদ্ধান্ত নেওয়াত গিয়া এখন কুনু বাজে অয় না। সিদ্ধান্ত করাত মানুষ গেলে আরো নানান ধরনর মাত, নানান ধরনর উত্তেজনা শুরু অই যায়, বুঝছো নি? আচ্ছা, ইতা আর কিতা করতা, দুজনর মাঝে যদি আর মিলা টিলা অই যায়, যদি ইতা সবটা আমরা কইবা, বুঝছো নি? না, তে তুমি একদিন আও, ঘরো আইলে। আচ্ছা, ঠিক আছে, আমি এখন তো আমার কাম আছে, বুঝছো নি? যাই গিয়া আমি, আচ্ছা, মাতিমু বিকালে আইয়া একটা চক্কর মাতিমু তোমার লগে, বুঝছো নি? ঠিক আছে, তুমি 7টা 8টায় আই যিও, আচ্ছা, হ্যাঁ, আচ্ছা, ঠিক আছে, হ্যাঁ। হ্যালো, হ্যাঁ, আওয়া লাগে নি? আইতাম নি? আইয়ার। বউ, বউ, ইটা কিতা? হ্যালো? ও, ফসি গেছি, ফসি গেছি। ও, মাতিয়ার, তান লগে মাতিয়ার। ও, বা, আমি আমার জ্বালা হারিতাম পারিয়ার না। আর ই বেটা দেখি রাস্তাত তার তার একলা একলা এক জাগাত উঠার কথা। রাখি, রাখি। কিতা অইছে? মাতিও না। লাল জানুরে ঠকাইয়া। কিলা? কইছে জলদি করো যাইতাম। আমার যাওয়া লাগে হবা আর কান মিলাত। কইছে জলদি করো যাইতাম, আমিও তো ঠকাইয়ার। ও দৌড়ারায়? ও দৌড়াইয়ার। মাথা মারতে লাগে। এখন এক জাগা তুমি দৌড়াইলে তুমি তো বাড়িত যাওয়া লাগবো। এর লাগি অন্য জাগা তুমি দৌড়াই আমি যাইতাম আর একবার। ঠকাইয়া। ও তো ইগু ছাড়ি আর ইগু লগ লই গেছি। হগুরও যাইতাম গেছে। আর ও আমি ঠকাইছি। তোমার কিতা অইছে? ঘরর বেটি ছাড়িয়া যারা। ওই, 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 ও তো তাই দেখাই আমি আইয়ার তাইর বাড়ি। আমার অইছে ইতা বেজান, আচ্ছা, যাও। ইলা মানুষ ঠকাইও না এক জাগাত উবাইয়া। এখন এগুলো বুঝাইতে তো আমি হেরান অই গেছি। পাগল অইয়া ডেঙ্গো মারি দিব আইয়া। যাই গি আমি? হ্যাঁ, যাও। কিতা রে বেটা? আমার বাড়ির কান্দাত ডেইলি বওয়াত দেখি তোরে, কিতা ব্যাপার? ও নবো, ইতার দুখ আর কারে কইতাম, বুঝছো না? কানো গেছলায়? ও বা বাড়িছি, খালি ফলো করি তোমারে। ডেইলি যেন তুমি ও আমার বাড়ির কান্দাত আইয়া বই থাকো। তোমার মনো কিতা? মনো কুন্তা নাই, ইতা দুখ কইবার জাগা নাই, বুঝছো না? আচ্ছা। কারে কইতাম আমি, তোমারে কইয়াও তো তুমি কুন্তা করতে পারবায় না। না, না। ওটার লাগি আমি কেউরে কই নাই। আচ্ছা, কও চাইন দেখি হুনি। ও ভাই ওকে কইছিল ব্যাংকো অ্যাকাউন্ট করতো, আর ও মাসে মাসে টেকা দিব কইয়া। সিগনেচার লইছে, বুঝছো না? এখন দেখি বাড়িত জমিন জাগাত কুন্তাত আমার নাম নাই, সারা তার নামে করিলিছে। ইখান আর হয় কিতা মাতর বেটা? তে তুমি বুড়বকর লাখান সাইন দিলিলে কেনে? এখন আমি ব্যাংকো অ্যাকাউন্ট করতাম, আমি তো জানলে তো ইটা ইংলিশ পেপার, ইটা আমি জানি নি ইটা কিতা, আমারে কইছে তো ব্যাংকো অ্যাকাউন্ট করতো। আমি তো ডেইলি দেখি তুমি ও বাড়ির কান্দাত খালি ঘুরাঘুরি করো, জুম মারিয়া থাকো। কিতা করতাম আমারে কও চাইন তুমি। তুমি কারো লগে মাতিয়া গু পারবায় নি ঠিক করি দিতায়? আমি আছে, গাঁও দেশো তো ময় মুরব্বি আছইন। ময় মুরব্বি আছইন, তারারে আমি কইমু গিয়া, বুঝছো নি? আর ইখান কিতা করলো, ইখান তো নিজরও মাথাত হুনিয়া খারাপ লাগের। ও বাবা, নিজে তো ভাই মনো করি আছে কিনা, তার গু মানলাম, বুঝছো না? আর ইতা করলো কিতা কইছে? আচ্ছা, তারেও জিগাইমু আমি, বুঝছো নি? আর আমি আই গাঁওর ময় মুরব্বি আছইন তো। আচ্ছা, অইবো। তোমারে জানাইয়ার আমি। আইজ বিয়া করাও লাগবো। বিয়া করতাম আইজ, শালু লইছি, চাদর লইছি। নমস্কার কাকা, ভালা আছইন? ও রে বাবা, কান যাইতে দিলি? না, আমি ওদিকে যাইতাম। কিতা অইছে? ও তো আমার ঘরর সমস্যা, বুঝছো না? কিতা সমস্যা? ঘরর সমস্যা অইলো গিয়া তো, ইতা কইতাম কিতা কাকা আপনারে? আচ্ছা। ফ্যামিলির ব্যাপার থাকি নিয়া, বুঝছো না? আর খুব জ্বালা যন্ত্রণা। এর মধ্যেখানো একদিন রাইত আমারে আস্তা রাইত আমার আতে পায়ে বান্ধিয়া রাখি দিছে। আচ্ছা, আচ্ছা। বুঝছো না? আচ্ছা। নানান রকমর নির্যাতন করে আমার উপরে। হ্যাঁ, ও ওটা সমস্যা, আমি আর এখন কিচ্ছু পারতাম না কাকা। আপনে ওটা দেখিয়া দেইন, নাইলে আমি অনু হাড়ি চাদর বাদর ও দেখইন কাকা, সোনার চেইন, এরপরে ইয়ো রূপার ইয়ো, ও দেখো শালও লই নিছি আমি। এগু কিতা করতে তো? এগু কিতা করতে? এখন আমি যাই আর কি আরেকখানো ম্যারেজ আর একটা করাত। হুদা মরার বুদ্ধি তুকাইয়া লাভ নাই বাবা। ইতা তুকাই না, ইতা বালা অয় না। বাদে আর বেজার লাগে বেটা। না কাকা, ইতা যন্ত্রণার জ্বালা যার না। বাদে মন বেজার লাগে তো। ইতা মাতিছু না। হিগে কইবো, আগর হিগে যেটা বুঝবো, হিগে বুঝতো না। খালি বেড়া লাগাইবো। খালি বেড়া লাগাইবো। আর তোমার ঠেকাইলিবো বা। বুঝছো না, দুখ পাইবা বেশ। বাদ দে বালা, কিওর বিয়া আর কিওর দেখো কাকা, এখন কিতা করতাম আমি নিজে, আমি আমার নিজর হাতে বানাইয়া খাওয়া লাগে, এরপরে ইয়ো অইলো গিয়া আপনার সকালে উঠে ঘর ঝাড়ু দেওয়া লাগে, বড়াইল বর্তন যেগুলা আছে এগুলা আমার পরিষ্কার করা লাগে, বাচ্চাইন্তে কুনু কিচ্ছু করয়নি গো, বাচ্চাইন্তর এগুলা আমার ইয়ো করা লাগে। ওইটা কাজেও তো লাগে, কিন্তু ইগু আনিও তো আপদ খাড়া অইলো না। গুছাইয়া রাখতে নানান সমস্যা, থইয়া যাইতে খানো, খামোখা যাইতে হবে। নানান উপদ্রব করবো। কাকা, এখন আমি দেখিয়ার ইতা রাখার থাকি না রাখা ভালা, আমি দিলিতাম চাই। আর ওই না, তার তার খাইতো, আমি আমার আমার খাওয়া খাইতাম, আমি দুসরা মেরেজ আর আমি মধ্যখানো একদিন ইয়া তুমারে তুকাইয়া গেছি, ও কই আপনে অফিসো না কই আছলা? ওই তো এগুলো সুন্দর কথা, তো দুখ পারায়, দুখ পাইলে এগুলো লইয়া চলা যাইবো নি বা? হ্যাঁ, মেরেজ তো করতা, ইটাও নানান সমস্যা আছে বা। কুনখান করবায় এরকম তুমি? তুমি খাইতায় কিলা, চলতায় কেমনে? তে আপনে আমার ওটা দেখিয়া দিতরা নি? দিমু আমি, যাও। কবে আইতাম? ও, আমি ডাকিয়া আইমু। আনিয়া ফুরাইয়া দিমু মাতগু। তে আমি ফুরাইয়া দিমু। আমি তুমারে জানাইমু ফোনে। আর দুসরা মেরেজ আর দিতাম না আমি। যাইও না, দম দম চাই দেখি, কিতা কয়। এখন এটা নির্যাতন, এটা আমার আর ভালা লাগে না। ওই বা, ই শরীর ভালা নাই, এমনে ভালা লাগে। ই দরবার দেয়া নি, আচ্ছা, এখানে ভালা লাগে না। ঠিক আছে, আইতা কাকা। ওই বাবা। নমস্কার কাকা। নমস্কার, নমস্কার। ওই রে বেটা, ওই, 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 উপরে, উপরে, উপরে। কিতা, খালি দৌড়াস, কিতা অইছে কয়দিন? হ্যাঁ? অনো বস, অনো বস, অনো বস, অনো বস, অনো বস, অনো বস। তুমি তো আমারে বেড়া লাগাই দিলা। বস রে ভাই, গাছর তলাত বস। আমি বইতাম, আমি যাই। দূর বস না, অনো বস। না, তুমি আমার বেড়া লাগাইছো। হ্যাঁ? বেড়া লাগাইছো। হ্যাঁ? অনো বস না, অনো বস না। কিতা চাইতো? কানো যারে, কিতা অইছে? খালি পাগলে দৌড়ার কেনে? সমস্যা কিতা কও? কিতা অইছে? খালি বাগি দিয়া রাখা, ও তলিয়ে গুলিয়ে 6 দিন থাকি খালি দৌড়ারে। 6 দিন থাকি খালি দৌড়ারে, তলিয়ে গুলিয়ে। বও না, সেফটা খালি দিব। তুমি যেন শেষ না, না, এগু তো ইতা আমরা অসুবিধা আছে। কিতা এগু? আছে। ওরা জলদি করে, আসল বিষয়বস্তু, মূল সমস্যাটা। আছে, আছে। আছে, শুনো, তোমার দিন আমি লাইন করলিছি। হ্যাঁ? আমার কাম অইছে। তুমি যেন ধাক্কা মারলা, আমি বুঝছি না তোমার তো লগে গাড়িতে আরেকে দেখিলিস। দেখিলিস? তুমি ওখান যে লাইনে দৌড়াইছো, আমি বলে, আমি এখন সব ফালাই দেই। হ্যাঁ? সব ফালাই দেই। ও বাড়িতে যাই। কানো যাইতে রে? যাই গিয়া আমি। এগু ব্যবস্থা করে যাচ্ছে ওটা জলদি রে। আমি আনা ব্যবস্থা করে গেলে অইতো না তো। লাইন করছি তো। করিচ্ছ তুই? ও, হ্যাঁ? ও। আমার লাইন অই গেছে, আর তোলা বাকি। ও, কি নি? ও, আমরা কাম। আমি ও, যেগুনি চিন্তা আছে, চিন্তা নাই, টেনশন নাই। দুর্বলতা, দুর্বলতা আর নাই। সব, সব কিতা অইছে? তোমারে আমি খুঁজাইয়ার। আমরা এখন ফুর্তিত রে বা, আমরা ইতা অন্য কোনো মানুষর বিয়া খান নিয়া নে। বুঝছো তো? হুনো, তুমরা যেন এখান বিয়া করিয়া আরো বেটিন্তর পিছে পিছে দৌড়াইরায় বিয়া করতায় করিয়া। হ্যাঁ, ও হবাড়ির সোনামতিয়ে তার ভাইয়ে সারা ঠকাইলিছে, জমিন জাগা সব লইয়া গেছে গি। হ্যাঁ? কোন সোনামতি? ও হবাড়ির। হ্যাঁ? হবাড়ির সোনামতি। কিতা ভাই? তে সুগরাগে আমারে বিচার দের। তার ভাইয়ে সাইনুন মারিয়া সারা ব্যাংক থাকি টেকা উকা সব লইয়া যার গি। তার বড় ভাই যেগু বিদেশ থাকে? বিদেশ থাকে যেগু, সৌদিত থাকে যেগু। এগু তো মারাত্মক মানুষ বা। আচ্ছা। হ্যাঁ। ও আমারে দুঃখ ভাবের, এখন কিতা করা যায় কও চাইন? সুরাগু তো বেনালে দৌড়ার, খালি, খালি জুম্মারি জুম্মারি আটে। আমরার গাঁওত কিতা এক জিনিসে হামাই গেছে, আমরার ই কুফার মাঝে। বুঝছো নি? এখন দেখো, তোমারও সমস্যা, আমারও সমস্যা। সব সমস্যা না। হিবাদি সোনামতির গেছে সিগনেচার নিয়া তার ভাইয়ে ওই বেটায় কিতা করিলিছে। অয়। এখন কিতা করতাম, আমি এগুরে ফোন মারি রেডি করিয়া থইছি। এখন খালি লইয়া রওনা দিতে। ওই, ওই। এখন ব্যাপার কিতা অইছে আমার মাত হুন। তোর করতে 14 খান বিয়া, আমি 13 খান, খালি বেজান বিয়া করার চিন্তা করি আর। আর অগু সবচেয়ে বিয়ার থাকি অগু বড় সমস্যা অই গেছে। এখন মানুষর জীবন লইয়া খেলা করে, তার ভাইয়ে তাও, কত বিশ্বাসঘাতক জাগা দেন না। বিশ্বাসঘাতকতা কাম করছে মানুষটা। অগু আমরা এখন দেখিয়া দে তো, ইটা বাদ দিলে। এখন হলো না। এখন আমি নু করে তো আর ঠাই পাই না। তুমি কিতা মাতো? তুমি আমি শব্দ বুঝ পারা না তুমি। দেখো, শব্দ এটা সারা দেখো, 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 দেখছি, দেখছি, দেখো, দেখো। অগু ধর, অগু ধর, অগু ধর। দেখো। এটা দেখা আছে আমার, দেখো। খাইজত মিয়া। শুনোস না, আমি তো অন্য টেনশন পড়ি গেছি, ঠিক আছে? তুমি, হুন, আমি কই। তো সারা দেখে। দেখছুন? হুন, দেখছি, আমি বুঝছি, আমি অনুমান করতে পারি। গামছা লইছি, গামছার দরকার লাগে না। ও গামছা খুব দরকার, শুনোস না? আমি তোর এক জিনিস কই, সবচেয়ে বড় সমস্যা এখন কিতা অইছে জানোস না? কিতা? ও সোনামতির বিয়া। একটা জীবন লইয়া খেলা মেলা করিল তার ভাই, আপন ভাই, বিশ্বাসঘাতক কথা করছে। এখন আমরার বিয়া থইয়া, আমরা তো এক দুগু আছে বা। অগুন্তরে আবার পার্মানেন্ট করিলিলাম, বালা করি শক্ত করি। আর বাদ বাকি অগুন্তর লগ বাদ দিয়া, আর অগুন্তরে তুই না আমার অগুরে বুঝাইবে, আর আমি তোর অগুরে বুঝাই। বুঝাইতাম। সুন্দর করি বুঝাইমু গিয়া। বুঝাইতাম। আমরা আফর কেনা, আমি যেহেতু ঘরত, আমি তুই গিয়া বুঝাইবে, আর তুই যেহেতু ঘরত, আমি আফর কেনা, আফর করলে বেড়া আরেকে পাইলিব। ওইখান তো সুন্দর মাত মাতিছো। সে বেড়া খাইলিব। আর সোনামতিও গো এখন ঘুরের বা, ঘুরে একটা শাড়ি দেও। এখন আমরা এটা আমি সুগরারে বুঝ দিয়া তুমি এক কাম কর। হ্যাঁ, কও। তুমি এক কাম করো। সোনামতি ঘুরে আমরা দুজন যেতুকে এখান অইমু। সোনামতি ঘুরে একবার লই আইও। আচ্ছা। ফোন নম্বর আছে সুগরার? ফোন নম্বর তো নাই আমরার গেছে। সুগরার ফোন নম্বর তো আমরা দেখলে সুগরা ইতা মাতিবো নি আমরার লগে, ইতা ব্যাপারে মাতিবো, বিপদো আছে, মাতিবো। বিপদো না। সুগরা লই আই। ঠিক আছে, তুমি লই আই। আচ্ছা, ঠিক আছে। আমি কিতা করতাম, আমি কিতা করতাম? তোমরা খানো যাইমু। আমি তো টেনশন ছাড়িছি। পাইমু খানো? অনো ও ভাইবা গাছ। ফোন করে কওয়া লাগবো। আর এটা তো ভাই রে ভাই। ঠিক আছে। ওগু সমস্যা, সবচেয়ে বড় সমস্যা। আচ্ছা, তুমি খানো যাও। আমরা এটা বাদ দিলে ভাই। তুমি খানো যাও। এখন যাই আমি, বাড়ি থেকে যাই। আমিও তো ফিরিয়া বেহার লাগান কি খাবো। হ্যাঁ, বেহার লাগান যাও। মাতিটা জানো? তোমার তো লইয়া একদিন খুব বুঝাইয়া। ওই দিন বুঝাইছিলাম তুমি। কিছু জিনিসটা সিরিয়ালো পড়ি গেছে। লাইনো পড়ি গেছে। লাইনো পড়ি গেছে, বুঝছো না? আচ্ছা। তোমার যার কারণে আমি অত আর ইয়ে যাওয়া বাদে তোমার খবর কিতা? কত হবে এটা রে বা? হ্যাঁ? ও দেখো। তুকাইলা, তুকারাই। ও, সুগরা আমরা তুকাইয়ান। সুগরা গপ করছে। ওই। হয়, হয়। ও দেখো। তো বিশ্বাসঘাতক মানুষ এটা। মাতে। আঙ্গুল দেখাই। না, তোমার তোরা লাগাল হইতাম আইছি। ও। না, তোমার আঙ্গুল না, এটা অন্য ব্যাপারে। আমরা একটা ব্যাপারে মাত মাতিয়া। আচ্ছা, কিলা আইলা এই বাদি? না, তোমার পাতলা তুকাইয়ার মাত একগু পাইছি, একজনে মাইনষে গিয়া কইছে আমরারে। আমরা বহুত বড় ধরনের এক সমস্যাত আছলাম। ই সমস্যা কইতে, ইগুলো সমস্যা না, আমরা এগু অন্য লাইনর সমস্যা। কিন্তু এক্সট্রা সমস্যা। যেগু করা লাগে না, ও সমস্যা। আচ্ছা। এগু বাদ দিয়া এখন তোমার তান যে সমস্যা, ওগু বড় সমস্যা অই গেছে আমি দেখি। আচ্ছা, ওগু, আমার কিতা ওগু ইম্পর্টেন্ট সমস্যা? সমস্যা। মাতরে বা তুমি। কিতা সমস্যা বা? তোমার উপরে তো বহুত বড় হ্যাম্পার একটু। হ্যাঁ। আর তুমি তো বহুত বড় বিশ্বাসঘাতকর একটা কাম করি দিলায়। কিতা এখন কইতায় তো খুলিয়া, এখন তো বুঝিয়ার না মাতটা। তুমি তোমার ভাইরে সোনামতিরে ব্যাংকর অ্যাকাউন্টর কথা কইয়া। তুমি যেন তার জমিন জাগা ঘর দুয়ার সব ইয়ে করি দিলায়। দেখে কইলো রে ভাই। এই কানে কম হুনো, তোরা জোরে মাতো। কে কইলো? কে কইলো ইতা কেনে? ইতা তো এখন রেওয়াত আর ইতা কে কওয়া লাগে নি? হুনি, এখন তো তোমারে বিচার দিছে। ও না, আরক বেটা পাইছে, পাইয়া আমরা দুজনরে পাইয়া অনো গল্প করিয়া গেছে। কিতা রে বেটা? ও, কিতা রে বা, ভালা আছুন? ও তো, ও তো তাইন তো। ও তো তাইন। ও বোন। ও, ভালা আছুন? আইছো, ভালা অইছে, ভালা। ও, আচ্ছা, বও। জাগা দেও। তানরে তো চিনি। তোমারে তো বাক্কা কয়দিন থাকি তুকাইতে তুকাইতে পাওয়া যায় না। ও কামে কাজে ব্যস্ত। তুমি দেখি বড় আরামসে অনো আইয়া বইলায়। ও, অনো দেখি আর বইয়া, তা গাছ ভাই, ও বাও না। ইতা করতে। খান দিতে, বাও। হুনো। হ্যাঁ। বও না, বও না, বও। হুনো, বও, বও বা, মাত এখান ওখান হুনো। মাত ওখান হুনো। খামো যাওয়াত আসলাই ভাই। যাইতাম আসলো ভাই রে, তোরা এনো দেখি এনো। ও, এমনে তোমার ডাকিছি কই, তুমি তো ও গাঁওর মানুষ। কিতা, তারা কইতা চাচারে, তোমারে কুনতা কইছে না কিতা? ওই, হুনো, তুমি সোনামতি তোমার কিতা? ও তো আমার হুরু ভাই। হুরু ভাই নি? হ্যাঁ। তে তুমি ইতা বদমাশি কিতলাই শুরু করছো? যে হুরু ভাইরে ইগুর পড়া জানে না মূলতে। হ্যাঁ। শর্টকাট মাতো। তুমি সাইন মারাইছো। ও সাইন মারে ব্যাংকর কাগজো, সারা চেক বই, ব্যাংকর ড্রাফট কিতা কিতি আছে, ইতা আমিও বালা করি কইতে পারি না। না। সারা টাকা পয়সাও লইলিলায়। হ্যাঁ। তার ঘর দরজা অত কষ্ট করি বানাইছে, আও আছে ইতা ফুয়া ওগু। আচ্ছা। জমিন জাগাও সারা লুটি লইলায়। এখন সুগরাগু বিচার দিবার জাগা পার না। আমারও একদিন কোনো খালি আমার বাড়ির ধারো এড়াগড়া করের। আমি কই, "কিতা অইছে রে বেটা?" ও খালি 2 দিন থাকি ফলো করি। 3 দিনর দিন কইলো, "ও হুনি যাও বাবাই।" আমি কইলাম, "কিতা অইছে?" কয়, "পুরানা মানুষরে বিচার, পুরানা মানুষও নাই, ও বিচার দিবার জাগা পাইছি তোমারে, তুমি পুরানা মানুষ।" আচ্ছা, এ যখন বিচার আদালত দিছে, তারে একটা লাইন করি দিমু তো কইছি, আর বাপ থাকতেও কইছি আমি, লাইন করি দিমু। এ যখন মানে বিচার দিছে, ইটা তো আমি ইলা করছি না বা, যেলা কইছি কিন্তু ইলা না, বুঝছো না নি? না বা, সুগরা মিছা আছো যখন দেখবায় আমি তারে কিলা দেই, কিলা না অয়, বুঝছো নি? ইটা নেওয়া যাইতো না মারিয়া, ইটা যার যারই জাগা, যার যারই জাগাত থাকে, বুঝছো নি? ইটা মারিয়া কেউ নেয় না। একটা জিনিস ইটা মাইনষে উড়াইছেও না, হেও আর মাইনষর কথায় ফাল্লাইছে, বুঝছো নি? আসলে ইটা কিচ্ছু না, তার অ্যাকাউন্ট সেকাউন্ট বানাইয়া দিছি, নিজে বাইরা থাকি। বুঝলে? তুমি বুলে সৌদিত থাকো। ও, এখন তুমি মাতো না কেনে বা? ই বেটা অ্যাকাউন্টর মাত মাতিতরা। তোরা মাতে না, মোবাইলো মাত হুনো খালি। হ্যাঁ, কইন, কইন। গুছা করি না আমার মাতে, কইবা আমি তোমারে বন্ধ করিলিও গো। জি না, জি না, কইন। কথা অইলো গিয়া, সোনামতি তোমার হুরু ভাই, হুরু ভাই আর তুমি বড় ভাই, কম বেশ বাপর সমান। বাপ তোমার তান মারা গেছইন, তাইন তো যাইতে সময় নিশ্চয় তোমারে কুনতা কইয়া গেছইন বুলে, ওলা হুরু ভাই আছে। হুরু ভাই তুমি যদি আপন ভাইর লাগা না চাও, তো জিনিসটা কিলা অই যায় রে? একটা বিশ্বাস তোমারে হে করছে, করিয়া তোমার সাইনও মারছে, তুমি যে আস্তা ভারতবর্ষর জমিনো যদি কাগজ আনিয়া তারে দিতায়, হে সাইন মারলো না, তোমার উপরে বিশ্বাস আছে। আচ্ছা। ঠিক আছে না? এই ভারতবর্ষর জমিন পাইতায় না, একটা উদাহরণ দিলাম আমি, মারলো না কেনে, কারণ বিশ্বাস আছে। এই বিশ্বাসো তারে তুমি আঘাত দিলাইছো। ভুল শুদ্ধ তুমি করিলিছো, এখান তুমি স্বীকার পাও না পাও, করছো একটা। কিন্তু এই জিনিসটা করা অইছে না। আচ্ছা। বুঝছো না? এখন কিতা করা যায়, কও আপনারা? এখন তো তুমি তানে যেলা তান ভাগ পাইন, ওলা ভাগ ওগুন দিয়া দিতায়। আচ্ছা, তোমার তান একবার আইও, তার যেটা আছে দিয়া দিলে, বুঝলে? যেলা তান যে অংশ পায়, ও তান দিয়া দিতায়। আচ্ছা, ঠিক আছে। দমলো বা। ইখান মাত ইখান অত জো করি না রাখি এখানে, পাতলা করি না রাখি এখানে। আচ্ছা, কও। আইজ ইখান করছইন, কাইলকে মানে আরো করতা পারইন। করতা পারইন। না, ইটা তাইন তো হয়তো হুজুকো করছইন, তাইন টেকার লুভো পড়িয়া করছইন, কুনু সময় ইলা মানুষে কইলাইন। আউয়া সিধা আইজ, তোরা দমলো ভাই, আমারে মাতিবার দেও। আউয়া সিধা মানুষ অইয়া, ভাই ওগে লেখাপড়া জানে না। হ্যাঁ, তাইন ও বেটা তো কইলা, ওই ব্যাংকর কিতা অ্যাকাউন্টর কথা কইয়া, ও সব জমিন জাগা হকলতা নাম নিতা লই লইলা। তুমি যেন আনতে এই বাড়িখান কান্দো লইলারায়, ভাই হগুরর সামনে আনো, আনিয়া বইয়া এখন যেলা যেতা করো, করো। আচ্ছা, সামনে এখন তুমি তাইন দিলাইন, তাইন ভাইর হক ভাই দিবা, আমরা না, কিতা বা মাত ওলা না নি? ওলা মাত গো, সামনে আমার মাত হুনো। মোকাবিলা করিয়া হুনো, সোনামতিরে লইয়া আইমু। আর খাইজলত মিয়া ঠিক মতে বিচারটা করিও, বুঝছো নি? তাইন আইজগো সোনামতির লগে করছইন, কালকেও অখন করতা পারইন। যা রে বা, তুই ভাইগুরে খবর কইয়া যা, যা, দৌড় দে, দৌড় দে, দৌড় দে, যা। আচ্ছা, এখন আমরা মানে মাতির আর কি। তুমি কও চাইন দেবা, মাতিখান। মাতিখান তো পাতলা করা যায় না, মাতিখান তো বহুত গুরুত্বপূর্ণ মাত, বুঝছো? তারা দো ভাইরে একখানো করো, করিয়া মোকাবিলা করিয়া, ওগো দুজনর মানে মাত লইয়া, মানে তান গেছে একটা সিগনেচার লইবা, তাইন যাতে ইলা কুনুদিন করইন না, আর তান গেছে একটা লই লিবা, লেখাপড়া এগুলা রইবো মাত, বুঝছো নি মাত? ইলা না বা, সোনামতি সুগরা কথা খুব সহজ সরল। কিতা বা? সরল মানুষ রে বা। আমি অবাক অইছি বা মাতখান হুনি, আমার দুখ লাগছে, মনো দুখ আইছে। ইস, ইস, ইস। আচ্ছা রে বা, ভুল একগু করছি আমি তা, আচ্ছা, এখন তোমার তান যখন করায়, তে দিলাইমু লাইন করি, কুনু অসুবিধা নাই। ও সুগরাটা, আচ্ছা, তুমি আইজ করছো এক ভুল, এখন তোমার দেখা দেখি আরো পাঁচজনে হুনছইন, আরো পাঁচজনে জানছইন, আরো পাঁচজনে ওরকম করবা। তার কিলা কিতা লাগে, আপনারা আসো এখন করিয়া দিলাও। আইসো, আই ভালা করছো। নিজেও খান বইয়া সুগরার ফোন নম্বর আছে নি? ও সুগরা ফোন নম্বর আছে? হ্যাঁ, আনাত দিছি। আনাত দিছি। ঘুরি ফিরে কথা অইলো বিশ্বাসঘাতক করা জিনিসটা। মানষরে বিশ্বাসো আঘাত দেওয়া সবচেয়ে বড় সমস্যা, অপরাধ, সবচেয়ে বড় অপরাধ। খানে গুলো আয় না খান, তার ফোন মারো। খেয়াল রাখা লাগে। আচ্ছা। ইয়ো, কই রে, তুই তারা লইয়া আরে নি? আইছইন। ও তো আইছইন, তারা আইছইন। আইছইন নি রে বা? হ্যাঁ। বও, অনো তোমার মাতে তো নিজে বও, বও, সামনে বও। এখন কও চাইন, তুমি জিকার করো বা অখন। কিতা অইছিল? আমরা তো বারাত থাকি হুনছি। ওর তো তাইন আমার কাছে সিগনেচার নিয়া ব্যাংকো অ্যাকাউন্ট করতা কইয়া, কুনু অ্যাকাউন্টও নাই, কুন্তা নাই। এখন দেখি জমিন জাগা ইতাত আমার নামও নাই। কুন্তা নাই? অখন আমি সারা কাগজ উগজ ইতা একখান করিয়া আনছি, ইতা তো পড়িতামও পারি না। তুমি সারা অফিস থাকি বার করিয়া আনছো? হ্যাঁ, তোমার তাইন এখন দেখো চাইন, তাত আমার কুন্তাত আছে নি কুন্তা। নিজে তো কাগজপত্র ব্যাপারে কিছু জানা আছে, জমিন জাগা জানিছি নিজে। তাত আমার নাম আছে নি দেখো চাইন। দোয়াই আল্লাহর ইতা। এখন লেখা তো আমি বেচিলাইছি, আমি বেচিলাম কুনু। সিগনেচার কুনু আছে তো? ওই, ও তো সিগনেচার নু মারলা। ইটা তো অ্যাকাউন্টর সিগনেচার কইয়া দিলা আমার। কাগজ কিতা অ্যাকাউন্টর না জমিনর কিতা বুঝাইছো না? ইখান তো আমি জানি না, ইটা ইংলিশ কাগজ। আসলে পড়িছো না, ইখান ঠিক আছে, না পড়া তো আরেকটা, ও একটা সমস্যা। ও সিগনেচার অনো কামো লাগাইছেন তাই, বুঝছো নি? ও দেখো ভাই, অ্যাকাউন্ট লগে তো জয়েন্ট করিলিছো। তুমি তো বহুত ইয়ে করিলিছো রে বা। ইটা কিতা করলা তুমি? ঠিক আছে, ঠিক আছে, ঠিক আছে। অ্যাকাউন্টর লগে ইয়ে করিলিছো, জয়েন্ট বেটা একবার হুদ্দা মারছে না, কাগজপত্র সব ঠিক আছে। এখন রাখো তোমার কাছে। সুগরাগু নিরীহ মানুষ বা। তো ইটা তাই নিরীহ কিন্তু তান ভাই, তান নিরীহ না, আনা নিরীহ, তাইন বুঝবাই না। আমরা কইয়া দেওয়া লাগবো। আচ্ছা, তাও এখন এক কাজ করো, এখন তানে, ওলা তানে, তো চাও, তানে হুরু ভাইর ভুল চাওয়ার কথা না, তে বউ একটা আতাই ফিরাই দিয়া কও, যেখান ভুল অইবার অই গেছে, আর ইলা আর অইতো না, কইলা তুমি আর কিতা করবে? আর তুমি যেতা জাগা জমিন, এগুন তো দিলেই ভাই তানে বাট বাট। তাইন দিবা করি আমার বিশ্বাস নাই বা, তোমার তাইন যদি ও মাতকু মানুষ, যদি তোমার তাইন লইয়া দিবা। কেনে দিতা না? হ্যাঁ, আছি আমরা, আছি আমরা, সারা আছি, দিমু আমরা, অসুবিধা নাই। কেনে দিবা তাইন? এক সময় তাইন বুঝছইন না, লুবো করি, এখন হয়তো বুঝিলাইছইন। তা বুঝবা, ইতা এখন তুমি কাগজটা দাও। জিনিসটা অনো কাগজ অনো সাইন মারা অইতো। না, ইনো শেষ নাই। ইনো শেষ অইতো না। ইনো কিলা শেষ করলে? ব্যাপার ইনো শেষ অইতো। এক কাজ করো। অনো ইয়া যত বইয়া গেছো, তোমারও আমরা দেন মরি বেটা, মরি বেটার ঘরো বইয়া। আর ইয়ে করলিম। ওই ওলা করলিম। আর ঠিক আছে, আর কথা অইলো কি, সর্বশেষ একটা কথা কইয়া যাই আর কি। ব্যাপার অইলো, যখন মানষে মানষরে বিশ্বাস করে, তখন তোমারে যদি আমি বিশ্বাস করি, আর আমারে যদি কও তুমি একটা মানে বাঘর মুখো নিয়া ফালাইতায়, আর বিশ্বাস করো, ও যার কারণে আমি বাঘর মুখো যাইমু কি, তুমি, আমি মনো করতাম না তুমি আর বাঘর মুখো নেরায়, তুমি যদি কও আমি তোমারে বাজারো লইয়া যাইতাম, আর যদি নিয়া বাঘর মুখো ফালাই দেও, পারবায় না, কারণ বিশ্বাসর কারণে আমি শিয়ান মানুষ, আড়ুয়া অই যাইমু। আচ্ছা, এক কাজ করো, তুমি দেন মাতো, আমি তো স্বীকার করি আর কাগজপত্র দিয়ে খরচ তো করিয়া দিও কো, আমি এখন তাতে আছি সপ্তাহ, বুঝছো নি? তুমি হুনো, হুরু ভাই ওগুরে ঠকাইছো, ঠকাইছো, এখন আতে পিতাইয়া দেও, বুঝছো নি? আচ্ছা, দিমু, আতাই পিতাই দিমু, তো এই আমার হুরু ভাই 100 বার দিমু। হাতানি লাগতো না। তুমি চিন্তা করিও না, তোমার ঠিক করে দিলে সুগরাটা কত ভালা সুগরা বা, কবুতর লাগান সুগরা, বুঝছো নি? আমরা তো, আমরা ইটা বহুত বড় এক ঝামেলাত পড়ি গেছলাম। হগু ছাড়িয়া তোমার তানু হুনি আমরা হিতা ফাউরি লইছি। আচ্ছা, তাইন দিবা তো কইছো না। আচ্ছা, ঠিক আছে। দেইন না তে আমি তোমার তানরে কইমু। ওই, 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 আচ্ছা। না, দিবা তাইন দিবা। দিলেই বা, হ্যাঁ? হ্যাঁ, দিলাই। আর তোমার মাতছি না, গুসা উসা করি না। না, এটা গুসা করো। ওই যায়, তুমিও করে দিস, হ্যাঁ? হ্যাঁ। ঠিক আছে, রাখ। যাই।